నమస్తే ప్రపంచ ప్రయాణికులారా, ఈరోజు మనం ప్రపంచంలోని 7 అద్భుత ప్రదేశాలను సందర్శించబోతున్నాం. మీ బ్యాగ్ సిద్ధం చేసుకోండి. ఇది చికెన్ ఇజ్జా, మెక్సికోలోని మాయా నాగరికతకు చెందిన అద్భుత నిర్మాణం. ఇది ఖగోళ శాస్త్రం ప్రకారం నిర్మించబడింది. ప్రతి కోణం, ప్రతి దశ, చీకటి ఓ వెలుతురు కలయికలో లెక్కపెట్టింది. ఇంతటి తెలివివారు 1500 సంవత్సరాల క్రితమే చూపించారా? నిజంగా వావ్! ఇది బ్రెజిల్, రియో డి జనీరో. క్రైస్ట్ ది రీడీమర్ పేరు వింటే గర్వంగా ఉంది కదా. ఈ విగ్రహం 30 మీటర్ల ఎత్తులో ఉంది. ప్రపంచాన్ని కౌగిలించేదిలా కనిపిస్తోంది. ఇది ప్రేమ, మానవత్వానికి ఒక సింబల్. ఇది ఇటలీలోని కొలాసియం. అప్పట్లో గేమ్స్ పోరాటాలకు ఇది స్టేడియం. రోమన్లు ఎంత అందంగా నిర్మించారో చూడండి. 2000 సంవత్సరాల క్రితమే. ఇప్పటికీ ఇది ప్రపంచంలో టూరిస్టుల కోసం ఓ చారిత్రక జీవితం చూపిస్తోంది. పెరు దేశంలోని మాచుపిచ్చు చూడండి. ఇది ఇంకా సామ్రాజ్యానికి ఒక రహస్య నగరం. ఇది పర్వతాల మధ్యలో నిర్మించబడింది. ఇంకా మిస్టరీ ఎలా నిర్మించారు అన్నది. ఎవరైనా హైక్ చేయాలనుకుంటే ఇది వారి డ్రీమ్ స్పాట్. ఇది మన భారత్లో తాజ్ మహల్ ఓ ప్రేమకు నిర్మించిన కట్టడం. షాజహాన్ తన భార్య కోసం నిర్మించిన ఈ కట్టడం అంత అందంగా ఉండటం వింత కాదు. ఇది యునెస్కో వారసత్వ కట్టడాల్లో ఒకటి. పెట్రాగో జోర్డాన్ దేశంలో ఇది రాళ్లలో చెక్కిన నగరం. ఇది 2000 సంవత్సరాల క్రితం నిర్మించబడింది. 3వ ప్రపంచ అద్భుతంగా నిలిచిపోయింది ఈ నగరం. ఇది చైనా వాల్, ప్రపంచంలోనే పొడవైన మానవ నిర్మిత గోడ. ఈ గోడను ఖండాంతర శత్రువులను అడ్డుకోవటానికి నిర్మించారు. ఇది అంత స్పష్టంగా స్పేస్ నుంచి కూడా కనిపించవచ్చు అంటారు. ఏడు అద్భుత ప్రదేశాలు ఒక్క ట్రిప్లో చూసాం. ఇవన్నీ మానవ చతురత, సంస్కృతి, చరిత్రకి నిలువెత్తు నిదర్శనాలు. తర్వాత ట్రిప్లో ఇంకొక అద్భుత ప్రదేశానికి వెళ్దాం. లుమోతో ప్రపంచాన్ని తిరుద్దాం, జానం, భద్రతతో. డ్రైవర్ అవుతాడు, ప్రపంచం చూపించి గైడ్ అవుతాడు. అంటున్నాడు లుమో, ఇంకో టూర్లో కలుద్దాం రమ్మ. సహకాచర్ని చెయ్యండి అందరూ, లుమోతో ఎప్పుడు సంతోషంగా. ఓ లుమో, దిగులు లుమో, మరో టూర్కు సిద్ధంగా లుమో. వస్తున్నాడు హాయిగా, పిల్లలతో నవ్వుతూ ముద్దుగా. పైలట్ అవుతాడు, డ్రైవర్ అవుతాడు, ప్రపంచం చూపించి గైడ్ అవుతాడు. ఓ లుమో, లుమో, మా ఫ్రెండ్ లుమో, ప్రతి టూర్ జాయ్ఫుల్ తోడే నీతో. బై బై అంటున్నాడు లుమో, ఇంకో టూర్లో కలుద్దాం రమ్మ. సహకాచర్ని చెయ్యండి అందరూ లుమో.
లుమోతో ఎప్పుడు సంతోషంగా ఓ లుమో తిరుగు